ช่วงนี้ฤดูแล้ง ฝนก็บ่ตกนะครับ มี 3 มื้อที่แล้วฝนตกลงมา เฮ็ดให้หญ้าที่อยู่ในโซนที่ 5 ของการเลี้ยงหมูดำหมูป่าแบบกึ่งธรรมชาติของเฮานี่เขียวขึ้นมานะครับ ซึ่งก็เป็นข้อดีคือหมูของเฮานี่สิได้มีแนวกินแนวแทะเล็มนะ มื้อนี้ผมได้นำเข้ามาเบิ่งว่า เออ ดีขึ้นมื้อนี้ หญ้าเริ่มเขียว เพราะว่าถึงแม้นพื้นที่เฮาสิใหญ่ปานใดก็ซ่าง ถ้าหมูเป็น 10 เป็น 20 หรือ 30 บางช่วงนี่เข้ามานี่ คันเฮาบ่มีการพักคอกหรือการฟื้นฟูพื้นที่นี่นะครับ หญ้าก็สิหมดไป ขนาดหญ้าเพ็กที่ว่าคักๆ ที่ว่าฮกๆ อยู่ในป่าหนาๆ ซึ่งเป็นป่าโคก ป่าจิก ป่าฮังของภาคอีสานเฮานี่ หมูมันจัดการเรียบครับ คันเฮาบ่มีการพักคอกเป็นระยะ เพราะฉะนั้นแล้วท่านที่กำลังสิเลี้ยงหมูแบบกึ่งธรรมชาติที่บ้านทับตะวันกำลังเฮ็ดอยู่นี่นะครับ เฮาต้องมีการพักคอกเป็นระยะนะครับ เพื่อให้ต้นไม้ให้หญ้าได้ฟื้นฟูนะครับ ถ้าเฮาขังใส่ตลอดนี่บ่เหลือครับ บ่เหลือจักชนิดนะครับ หญ้าอิหยังก็ซ่างหมดฮอดฮาก เพราะฉะนั้นแล้วนี่ การจัดการเพื่อสิให้ป่ามันได้ฟื้นตัวอย่างยั่งยืน เฮาสิมีระยะเวลาในการปล่อยหมูเข้ามาในโซนที่ 5 ช่วงที่เฮาบ่เอาหมูเข้าโซนที่ 5 มันก็พักอยู่โซนที่ 4 ก็สิมีอาหารเสริมให้อีกนะครับ เพราะฉะนั้นแล้วนี่ จากการที่เฮาทดลองแล้วก็เฮ็ดมาปี 2 ปีนี่ เป็นที่เอิ้นว่าเป็นข้อสังเกตและบทสรุปเลยว่า สิป่าที่หนาแน่นปานใดก็ซ่างนะครับ คันหมูเข้ามาอยู่แล้วนี่ เกลี้ยงทุกอย่าง ขนาดต้นไม้ใหญ่ๆ มันยังกัดเปลือกกัดฮากแทะเล็มจนต้นไม้ต้นนั้นอาจสิตายได้ โดยเฉพาะต้นแดงนะครับ แต่ส่วนต้นจิกต้นฮังนี่มันบ่กัดบ่กินบ่เป็นหยัง แต่เท่าที่สังเกตเบิ่งต้นที่อันตรายคือต้นแดง ซึ่งก็เป็นไม้มีคุณค่า เพราะฉะนั้นเฮาก็ต้องมีการเอิ้นว่าพักคอกแล้วก็สังเกตหมูในป่าเฮาว่ามันมีพฤติกรรมหรือมันกินอีหยังจั่งใด ถ้าต้นไม้เฮาทรงสิน้อยลง หรือว่าหญ้ามันทรงสิตาย ฮากมันทรงสิ เอิ้นว่ามันทรงสิดับแนวนะ เพราะฉะนั้นเฮาก็จำเป็นต้องพักคอกของเฮานะครับ ซึ่งจากการสังเกตของเฮาแล้ว เฮาก็สิมีการพักเป็นระยะ มื้อนี้ผมเข้ามาสังเกตเบิ่งก็สิได้เห็นว่าป่าของเฮาฟื้นฟูขึ้นหลายเติบนะครับ หลังจากที่เฮาปล่อยเข้ามาเป็นระยะเวลาเดือน 2 เดือนก็พักเดือนหนึ่งซี้นะครับ 3 เดือนก็พักเดือนหนึ่งซี้ สิเฮ็ดให้ป่าของเฮานี่บ่ได้สูญเสีย บ่ได้หายไปไสนะครับ สำคัญคือเฮาได้ขี้หมูอยู่ในโซนนี้ที่มันมาถ่ายกองรวมกัน แล้วก็รวมกับเศษใบไม้เฮาที่เฮากวาด ที่เฮาเอามากองรวมกันกับขี้มัน เฮ็ดให้เฮาได้ เอิ้นว่าฝุ่นบ่มใบไม้ไปซ่อยสร้างดินดีในแปลงการเกษตรของเฮา อันนี้คืออีกหนึ่งวิธีในการจัดการป่าแบบยั่งยืนร่วมกับหมู 3D ของบ้านทับตะวันนะครับ ท่านใดมีคอมเมนต์อีหยังก็เขียนซ่อยแนะนำได้เด้อครับ นี่คือการทดลองการเฮ็ดนวัตกรรมใหม่ในเชิงของการเกษตรของเฮาครับ ขอบคุณหลายๆ ที่ติดตามคลิปนี้ครับ ขอบคุณครับ